మనం ఈ రోజు వచ్చేసండి మారేడుమిల్లి అయితే వెళ్తున్నాం అండి. 6 గంటలకి స్టార్ట్ అవుతుందని అలారం పెట్టుకున్నాం అండి. కానీ స్టార్ట్ అయ్యేలోకి 8 అయిపోయిందండి. ఎందుకంటే అలారం మోగిందండి, మేమేంటి కడేసి పడుకున్నాం అండి. మొత్తానికి అలా లేట్ గా అయితే స్టార్ట్ అయ్యండి. స్టార్ట్ అవడం లేట్ అయినా పర్లేదండి, కానీ టైం తినాలండి. రంపచోడవరంలో ఓ టిఫిన్ సెంటర్ దగ్గర అయితే ఆగామండి. ఈ బాబాయ్ దగ్గర ఇడ్లీలు, బజ్జీలు, పూరీలు, గడ్డి చట్నీలు ఆల్మోస్ట్ అన్ని రకాల ఐటమ్స్ ఉన్నాయండి. నీట్ గా మేమైతే సాంబార్ ఇడ్లీ చెప్పామండి, మా వాడు వచ్చి పూరి చెప్పాడండి. ట్రిప్కి వెళ్ళినప్పుడు టిఫిన్స్ ఫుడ్ అవి టైం టు టైం చాలా మెయింటైన్ చేయాలి. మా ఊడు చెప్తాడు కానీ ఆడు పాటించడం అనమాట అండి. ఏరా అని అడిగితే అదే మ్యాజిక్ అంటాడండి. నేను సాంబార్ ఇడ్లీ పెద్ద తిన్నండి, బట్ ఇక్కడ టేస్ట్ చేశాను అనమాట అండి. నాకైతే బాగా నచ్చిందండి. 100 రూపాయలు ఇస్తే చేతిలో 5 రూపాయలు ఇట్టారండి. టిఫిన్ చేశాక అక్కడి నుంచి స్టార్ట్ అయిపోయామండి. దారిలో టెంపుల్స్, చర్చ్లు కనిపించాయండి. వాటిని కూడా అలా చూసేసి సాఫీగా సాగిపోయామండి. దారిలో పాపికొండ నేషనల్ పార్క్ అని కనిపించిందండి. అందరం కలిసి ఓ మంచి పోజ్ ఇచ్చామండి. మనం సింగిల్ గా బండి ఎక్కితే సాహసాలు అయితే చేస్తామండి. ఇంకా వీడియో తీస్తున్నారంటే ఒక రేంజ్ లో చేస్తాం అనమాట అండి. మీరు ఇలాంటివి చేయకండి, మిస్ అయ్యారు అనుకోండి నాకు సబ్స్క్రైబర్ పోతారండి.